บ่าวเวียงก็ได้มากับทางตู้สิทธิ์คือเก่า บรรยากาศยามเช้า เราบ่อยู่เฮือน บ่อยู่เฮือน นี่ล็อกไปเลย เราบ่อยู่เฮือนครับพี่น้อง คือว่าเอ้ยกึ่มเอาเราไปบ่ เดี๋ยว เป็นหยัง ทักทายสบายดี สบายดีเอฟซี สบายดีพ่อแม่พี่น้องเนาะ พี่น้องเนาะ เบิดสู่ผู้สู่คน ทางฝั่งไทยฝั่งลาว หรือว่าทางต่างประเทศ แม่ๆ เอฟซี ที่เข้ามาเบิ่งมาชมเนาะ เข้ามาติดตาม กดไลค์กดแชร์พี่น้องเอ้ยเนาะ เบิ่งคลิปเบิ่งโฆษณาให้บ่าวเวียงทุกคลิปนั่นแหละพี่น้องเอ้ย แต่ต้นจนจบ แต่ต้นเสมอมาพี่น้องเอ้ยเนาะ ทักทายคือเก่าคือเดิมพี่น้อง มาหาทางป้าแอพี่น้องเอ้ยเนาะ มาให้กำลังใจเพิ่นคือเก่าพี่น้องเอ้ยเนาะ มาถ่ายคลิปให้เอฟซีของเพิ่นนั่นแหละพี่น้องเอ้ย เบิ่งเนาะ ในช่องยูทูบของเฮาเนาะพี่น้องเนาะ ก็คือมีหลายเอฟซีคอมเมนต์กันเข้ามาเนาะพี่น้องเนาะ เพิ่นก็ย้านทางทีมงานเฮา หลังจากที่ว่าบ่มีคนเข้ามาเยี่ยมมายามป้าแอหั้นนะพี่น้อง ก็ต่อไปก็ถ้ามันแดดเนาะพี่น้องเนาะ ถ้าทางไอ้กึมเพิ่นได้ซื้อเสาเฮือนเสาหยังเข้ามา เฮาก็สิเข้ามาเบิ่ง ช่วยๆ กันกับเพิ่นนี่แหละพี่น้องเอ้ยเนาะ เพราะว่าในตอนนี้นะ มันยังเป็นช่วงฝนตก ช่วงที่ว่าฝนตกแล้วก็มันยังอันนั้นอยู่พี่น้องเอ้ยเนาะ หากะแหละสองมื้อ หากะแหละสองมื้อนี้ คือว่าเฮาได้ลงมาทางนี้อีกเทื่อนึงพี่น้อง แต่ว่าเพิ่นสิอยู่เฮือนหรือบ่อยู่เฮือนนั่น ต้องไปเบิ่งกัน เพราะว่าตอนนี้บ่าวเวียงก็ได้มากับทางตู้สิทธิ์คือเก่า บรรยากาศยามเช้า เราบ่อยู่เฮือน บ่อยู่เฮือน นี่ล็อกไปเลย เราบ่อยู่เฮือนครับพี่น้อง คือว่าเอ้ยกึ่มเอาเราไปบ่ เดี๋ยว เป็นหยัง มีแต่ว่าสิไปบ้านคำหล้านะบัดพี่น้อง มาส่งข้าว มาส่งข้าวพี่น้อง ตุ๊ เราบ่อยู่ ถ่ายซะ บ่ถ่าย ไป ดังอีกแล้วเพิ่นได้แก้นักบ่ได้นะ ฮะ ดังอยู่บ่เบิ่ง ดังอยู่ ดังอีกนี่ มันดัง เบิ่ง เอาใหม่อยู่ ดังก็บ่แฮงปานใด เออ มันอยู่ยางตัวนี้เด้อบัดนี้นะ แม่นบ่ แม่น เข้าอีก เข้าห้านอีก มือใหม่พุ่นเด้อ มันสิช่วย เราบ่อยู่ เราไปไสวะ เอ้ยกึ่มเอาเราไปบ่ เราก็บ่ได้โทรถามเนาะ แม่น มีแต่ไปถ่ายคำหล้าพุ่นแหละพี่น้องเอ้ยเนาะ ถ้ามันมาเว้นกะแล่นไปบ่ถ่ายบ่เฮือนสาวเทือง เฮือนสาวเทือง เออ อันเบิ่ง เขาเว้าดีอยู่พุ่นนะ ทางเบิ่งเนาะ ทางเบิ่ง ทางเบิ่ง แล้วแต่ เบิ่งจังหวะก่อนเนาะ เพราะว่าเฮาไปพุ่นเฮาก็เมื่อยย่าง เมื่อยย่างเข้าไปนะพี่น้อง มื้อนี้น่ะช่างบ่ได้ไปนะ เฮาต้องได้ย่างอยู่แล้วมื้อนี้ เพราะมันบ่มีรถเอาออกไป เฮาก็บ่ได้มีแนวติดต่อกับชุมเพิ่นอยู่แล้วนะ รถมันแก่เข้าบ่ได้ นักบ่ได้นี่ แนบดังรถ แก่เข้า แก่เข้า มันก็บ่ได้ดังแฮงส่ำตะกี้ บ่ดังแบบตอนนั้นเนาะ แม่น ฮะ บ่ได้ดังแฮงปานใด บ่ได้ดังเนาะ เฮาบ่ได้ยินเนาะ แม่น บ่ได้ดังเนาะ ได้อยู่ส่ำนี้ เปลี่ยนเที่ยวแต่เปลี่ยนก็เสียเงินเด้อ ได้บ่ เด็กน้อย อาหารเพิ่นน่ะ เพิ่นขายอยู่แล้ว อาหารเพิ่น แต่เฮาเนี่ยเงิน มีแต่ว่าป้าแอบ่อยู่เด้อพี่น้อง มื้อนี้เด้อ เอฟซี ตั้งแต่ตอนแรกก็เฮาก็สิบ่ได้เข้ามา ลาไปใสเนาะ โอ้ บ่ได้โทรหาเอ้ยกึมก่อนเลย มันก็ไปหาลูกสาวเราเด้อบ่ เฮ้ย เฮาก็ออกมาแต่หั่นนะ เฮาก็ออกมาแต่หั่น ว่าสิเอาบ่าวเวียงไปพี่น้อง ว่าสิเอาข้อยเข้าไปศูนย์บำบัด เขาเลยบ่ฮับ เข้าแล้ว จนเข้าไปแล้ว เข้าไปแล้วเขาบ่ฮับเนาะ แม่น บ่ได้ บ่ เฒ่านี่บ่เคยอาจจะเป็ดจักเทื่อหรอกเขา เมือ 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 ใจให้ข้อยเมือ ปกติเราก็มานั่งอยู่เฮือนร้านแล้วนี้ บ่เห็นบ่ บ่เห็น ยังเทื่อก็คือได้ยินนะว่าเมื่อวานนี่ว่า เอ้ย กึมสิพาไปไสเกาะ นี่ ไปเที่ยว นำเอฟซี มื้อนี้บ่ มาแต่เกาหลีบ่แม่นบ่ซะ มื้อนี้บ่ มาแต่ฮ่องกงนะ นอร์เวย์สิเหรอ จังว่าย่านแม่นแล้ว แต่ว่าแม่นบ่จักพี่น้องเอ้ยเนาะ เฮาก็บ่ได้ถาม มาส่งข้าวอยู่พี้ มาส่งข้าวอยู่ศูนย์ แล้วก็เลยมันใกล้ ก็เลยแวะลงไปเบิ่งพี่น้องเอ้ยเนาะ แวะลงไปเบิ่ง ก็บ่เป็นหยังพี่น้องเอ้ยเนาะ มื้อหน้ามื้อในเฮามาใหม่ก็ได้ บ่ได้อันนั้นดอก มันบ่ได้ไกลหั้นนะพี่น้อง กับตลาด เดินไปเดินมา สลอดไปสลอดมาพี่น้องเอ้ยเนาะ มีแต่ว่าถ่ายคลิปให้เอฟซีเบิ่งสายๆ พี่น้องเอ้ย ใกล้สิ 10 โมงแล้วพี่น้อง เพราะว่ายังบ่ได้ไปทางใดอยู่ ยังบ่ได้ไปฮอดที่ใดอยู่พี่น้อง เอฟซีหลายๆ คนก็หึงได้เด้ บ่าวเวียงตู้ชิดสิได้ไปหาถ่ายเคสใหม่ๆ นำ ก็พังเบิ่งจังหวะกับฟ้าฝนนี่แหละพี่น้องเนาะ สมมุติว่าเฮาเข้าไปหาคำละ เพื่อเฮาย่างออกมา มันก็ค่ำ ก็บ่ได้ไปทางใดอีก สมมุติว่ามันแดดมันหยัง ฝนบ่ตก นู่นนั่นนี่ ยังว่าเฮาแล่นรถไปมา ไปหั่นไปนี่ เช็คพุ้นเช็คพี้ มันสะดวกสบาย บางเทื่อบางทีอาจจะได้ไปถ่ายเคสใหม่ๆ เนาะ เทื่อบางทีก็ถ่ายลงเฟซลงหยังนำหั้นนะพี่น้อง เอฟซีเพิ่นก็ส่งมาให้เนาะ เพิ่นอยากให้ไปถ่ายคลิปของท้าวสิงห์ อ้ายสิงห์กับทางเอื้อยวัน ครอบครัวตาบอดที่อยู่ป่าเฮาไปตะกี้นะ ตู้จิต อ๋อ แต่เฮาไปแต่ช่องจะมาทันได้ผ่านตะกี้นะ เป็นหยังเฮ้ย ทางผัวเราเสียชีวิตไปแล้ว เอาเลย มีแต่เราอยู่กับลูกน้อยบาดนี้ หลานตู้พายหั่นแหละ หลานตู้พายหั่นแหละพี่น้องเนาะ ก็คือเฮาก็ยังบ่ฮู้จักรายละเอียดปานใดดอกว่าเป็นแนวใด เป็นย้อนหยังจังซั่นจังซี่ ก็มีแต่ว่ามีโอกาสพี่น้องเนาะ มีโอกาสมีเวลาใดเฮาสิไปถ่าย เฮาก็เคยถ่ายอยู่พี่น้องเอ้ย เคยถ่ายแล้วก็เคยเป็นสะพานบุญให้ผู้ใหญ่ใจดีอยู่ กับครอบครัวของท้าวสิงห์นางวัน แต่ว่ายังสิเข้าไปอยู่พี่น้องเอ้ยเนาะ มันก็บ่ได้ไกลปานใด แต่ว่าเมียเราบ่ได้แม่นคนนำหั่นเด้ คนอยู่ทางเวียงพุ้นเด้เมียเรา เจ้าสิกลับเมือบ่ คือบ่นั่นนะ แต่ว่าเรามีลูกนำกันแล้วเนาะ ก็บางทีเราอาจจะอยู่หั่นเลย ดินอันนั้นเป็นดินของไผซะ ดินตัวนั้น ดินของท้าวสิงห์หั่นแหละ เขาก็สิให้ลูกหั่นแหละบัด เป็นลูกเดียวกันเลยเนาะ แม่น หายไปเลย ยาวไปเลยพี่น้องเนาะ นอนหาอุ่นเงิน บ่ได้อันหยังได้หรอก เพราะว่า มีแนวสิให้เจ้ามื้อนี้ มันบ่ได้เฮ็ดคลิปเฮ็ดหยังแบบแปลกแนวแน่นะพี่น้อง แนวนี่ อากาศแดดแล้ว บัดนี้แดดสองมื้อเลย ก็เห็นแดดสองมื้อเนาะ แฮงเด้ หากว่านี่บ้านคำหล้ายังตกอยู่เด้ ตอนเฮาออกมาเนาะ แม่น ตอน เฮาออกมายังตกอยู่ นี่คือว่าจุดอยู่ในเมืองเด้อพี่น้องเด้อ มีรถ ตลาดเซโนเนาะ ตลาดเซโนเด้ออยู่นี่นะ มีรถมีหยัง คิวรถก็แบบจอดอยู่หน้าตลาดเลยเนาะ คิวรถก็ แม่น เซโน ร้านขายมอไซค์นี่ มีเงินมาซื้อเอาพี่น้องเอ้ยเนาะ หลาย มีทุกรุ่นพี่ ฝั่งนี้ก็มีเบิด เด้คือ ถ้าท่านไปเราก็ได้ ไป เราอยู่บ่ได้นะ เราเคย นั่น อย่าเราไปหาคุดจิโร่นะ เนาะ คนเคยไปได้บางเทื่อเนาะ คนมักไปเนาะ แม่น คนแบบไปหากินนะนะ แม่น คนเคยไปบางเทื่ออยู่บ่ได้ ไปพี่น้องเอ้ย อยู่บ่ได้เด้ มันอยากไปได้ซะ บ่ติไผได้ตัวนี้ก็ได้ หานอน ให้พี่น้อง FC ชมบรรยากาศไปเลยพี่น้องเอ้ยเนาะ นี่ก็จะเป็นร้านพวกขายเฟอร์นิเจอร์ พวกไม้ พวกตู้เสื้อผงเสื้อผ้า มีครบพี่น้อง มีแถวเซโน แถวในเมือง ว่าง่ายจ้ะ มีครบ มีหยังก็ได้ เบื้องนี้ก็จะเป็นร้านขายตู้กับข้าว ที่นอน โซฟาพี่น้องเอ้ย มีครบ ปั๊มน้ำมัน ปตท. FC ผู้ใดเคยมาแถวเซโนนี่ เพิ่นเบิ่งเพิ่นก็ฮู้โลดหรอก แต่เพิ่นเคยมา มื้อนี้หากเทิงฟ้านี่แบบ ท้องฟ้านี่แบบเคินๆ อยู่มื้อนี้เนาะ นั่นอยู่เนาะ โล่งเนาะ คันตกก็ตกเป็นบางบ่อนเท่านั้นแหละ แม่น ตกเป็นบางบ่อน ย่านแบบเมื่อวานนี้ ตกเป็นบางบ่อน รู้สึกว่ารถหลายผิดปกติมัน หลาย มื้อใส่บาตรเด้ วันพระมื้อนี้เนาะ แม่น วันพระใส่บาตรแล้วเขาสิไปเฮ็ดเวียกช่วยแหน่ มื้อใส่บาตร ผู้พักเวียกก็มีแล้วมื้อนี้ เนาะ มาช่วยแหน่ก็มี ไปเวียกช่วยก็มี เลย บางคนก็เริ่มสิไปทำบุญนำก็มีเลย ทำบุญตามวัดเด้ แม่น ก็เห็นเพิ่นนั้นมี ไปอีกหน่อยก็หน่อยหนึ่ง บ่ไปแล้ว ลงเลย โอ้ย ขับรถนั่นนะ บ่ได้ยับให้หมู่จักดิ เพิ่งจบคลิปได้ ถ่ายไปก่อน บ่พอจบบ่ ก็นั่งเว้านั่งหยังอยู่ในรถนี่แหละ ถ้าตุสิทธิ์เพิ่นลงไปทำธุระ แล้วสิไปมาเอาเงินพี่น้องเนาะ ขึ้นร้านแลกเปลี่ยนเงินตรา มาเอาเงินอยู่ร้านแลกเปลี่ยนเงินตรา นี่แต่ว่า ตอนนี้ยังรอเพิ่นอยู่พี่น้องเนาะ แต่เพิ่นว่าสิเข้าไปบ้านคำหล้าเนี่ยพี่น้องเอ้ย เพิ่นยังมาเอาเงินอยู่ แต่ว่ารอเบิ่งรอชมนำกัน ออกเดินทางไล่บ่เฮาบัดนี้ เดินทางได้เนาะ เนาะ เอาเด้อ ข่อยงูรถ กลับรถก่อน รถ รถอีนายนี่ก็แท้ก็ชุดไปกว่าทางหน้า มันกว้างบ่กว้างเนาะ ขับรถ เลยจัก 5 จัก 10 จัก ใช่ อ้ายเราเริ่มถอยแล้ว เราฮู้อยู่แล้วอ้าย อ๋อ อยู่ในนี่นะ สิเป็นโรงน้ำเนาะ โรงน้ำ โรงน้ำแล้ว ซุมื้อนี่ ง่ายๆ ส่วนหลายเขาเจ้าสิเปิดโรงน้ำ โรงน้ำนี่มันบ่เสียเนาะ เก็บไว้ดนก็ได้เนาะ เฮาอยากได้เฮาจั่งค่อยเปิดขึ้นมาเด้ เปิดขึ้นมาตองเด้ ได้อีนายนี่ไปเลยเว้ย นาย สัตว์หนัก เหนื่อยใจ ทางโฮม เบี้ยวยาก งวยยาก พี่น้องเอ้ย มันยังเปิดถ่าย เสียวน้ำขึ้นอยู่อะ ยังอยู่ดอกครับ มันบิดอยู่ดอกรถดัน บิดอยู่ แต่มันมีรถมาทางหลังเด้ มีแต่รถนำทางพุ้นซื่อ ให้เบิ่งในกล้อง ให้ FC เบิ่งในกล้อง โอเค พี่น้องเอ้ยเนาะ สิได้เดินทางต่อไปบ้านคำหล้าพุ้นแหละพี่น้องเอ้ย มื้อนี้คือบ่ได้ไปอัน ไป แต่ว่าบ่ได้ถ่ายป้าเอ พี่น้องเอ้ยเนาะ ไปอยู่พี่น้อง บ่ได้ถ่ายป้าเอ แต่ว่าไปลุยเวียกต่อ เมื่อยได้อันสี่ห้ามื้อมานี่ สามสี่มื้อมานี่ กะเฮาลุย ปากพร้าว แม่น แบบว่าบ่ได้หยุด เว้าง่ายๆ ซะ แบบบ่ได้พัก บ่มีเวลาพัก ไปแล้วก็ลุย ลุย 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 มาค่ำมาก็นอน จำอีหยังพี่น้องเอ้ย ตื่นมาก็ลุยต่อ สิจบคลิปแล้วนี่ ฮะ จบคลิปแล้วนี่เนาะ เดี๋ยวไปจึ้งอยู่ จึ้งใสอีก อยู่อันนั้นก่อน ถ่ายข่อยมีแนวสิเว้า เว้าหยังอีกบ่ เจ้าอยู่อันปั๊มน้ำมัน เอาเลย เออ ไปถ่ายอันสาวปั๊มน้ำมันบ่ เจ้าสิไปเติมน้ำมันบ่ เออ มีแนวสิเว้านำอยู่ เพิ่นสิให้บ่าวเวียงถ่ายผู้สาวปั๊มน้ำมันลงเพจอีกเด้นี่พี่น้องเอ้ย แอปฟ้าสิดอก แอปฟ้าเลยนี่ บ้านฟ้าสิดอก บ้านฟ้าของบ่าวเวียงเด้อ เจ้าได้บ้านแดง ติด ตามเลยเด้อพี่น้อง มันฮอดบ่นะ บ้านแดงให้เจ้าได้จังหน่อยนะ บ้านแดงเนาะ เพิ่นเข้าใจอยู่ดอกเว้ย อย่าฟ้าวให้เถาะ ช่วงนี้บ่าวเวียงกำลังช็อตอยู่ ช็อตบ่ เออ เอาเลย บ่าวเวียงช็อตได้พี่น้อง ไป ไป พี่น้องเอ้ย ลุยต่อบ้านคำหล้าแหละ ยังบ่ฮู้ว่าตอนแลงว่าเฮาสิมาไสเนาะ ยังบ่ฮู้พี่น้องเอ้ย ว่าเฮาสิ กลับเข้าไปหรือบ่ เพราะว่าบางเทื่อบางทีก็เอาเป็นมื้อหน้าเนาะ ตู้ชิดเนาะ โดย มื้อหน้า เมื่อยก็มื้อหน้าได้พักผ่อนแหน่ พักผ่อนนำพี่น้องเอ้ย ลุยเฮ็ดนะ ลุยได้เติบ ว่าง่ายๆ คลิปนี้พาเอฟซีรอชมบรรยากาศพี่น้อง เบิ่งเมืองเชโน เบิ่งเมืองเชโน สิแยกได้บัดนี้ แยกไปพี้ได้บัดนี้พี่น้อง ทางพุ้นเนาะ ขึ้นมาแต่ทางสะหวัน ไปมุกดาหาร ทางแยกไปทางนี้ไปเวียง แต่ว่าต้องมากินปิ้งไก่เซโนก่อนเด้อพี่น้อง ผู้ใดมาฮอดเซโน ไปเซโน เมื่อใดต้องกินปิ้งไก่ ถ้าบ่ได้กินปิ้งไก่ แม่นบ่ได้ไปเซโน พี่น้อง ตัวนี้ก็ได้ สบายดีพี่น้อง มีแนวสิเอาให้บ่าวเวียงพี่น้องเอ้ยนะ เอาเลย บ่าวเวียงแล้วช็อตน่าจะ เอาเลย สร้างเว้าแท้บัด นี่ หนึ่ง สอง สาม สี่ ห้า เก็บไว้ก่อนตอนนี้ หัวยังไงนะ เอ้า นับไปซั่นคือสิว่ามีแนวสิให้ข้อย ข้อยก็ว่าให้กูแล้วเนาะ อ่ะ อันนี้มอบให้บ่าวเวียง อ๋อ พี่น้องเอ้ยเนาะ มอบให้บ่าวเวียงชัย ของเงินไผนี่นะ ค่ะ บ่าวเวียงชัยเมื่อย ย่างอดทนไปกับตู้ชิดพี่น้องเอ้ยเนาะ เมื่อยสู้ชนไปนำกัน เรียกว่าไปซอยคำหล้า นี่ก็เป็นเงินของแม่ แม่ฮัก แม่ใจดี เพิ่นเป็นคนไทย โดย แต่ว่าเพิ่นอยู่ประเทศสวิตเซอร์แลนด์ โดย เพิ่นฝากมาให้ใช้ ให้ไว้ซื้อกินใช้น้ำมัน จะมีหลายภาคส่วนอยู่ โดย อยู่ในนี่ ยังมีหลายคนสิได้รับรางวัลมื้อนี้ อ๋อ คนแรกเป็นบ่าวเวียง โดย โอ้ ขอบมุกขอบใจหลายเด้อแม่เด้อเนาะ เป็นผู้ตั้งเสาเฮือนให้คำหล้า ซื้อเสาเฮือนให้คำหล้า โดย ซื้อโต๊ะหินให้คำหล้า โดย ยังบ่พอพี่น้องเอ้ย ยังฝากเงินมาให้ใช้จ่าย ยังบ่ได้รวมซื้ออยู่ซื้อกิน ลาวใส่น้ำมันน้ำมันให้ โดย หลายเติบเลย ได้เบิดหลายหมื่นเติบเลย แม่น แม่น สาธุ บุญค้ำบุญชู สาธุ อีแม่เด้อ เนาะ ให้อีแม่ร่ำรวยกว่าเก่า หาให้ได้ 100 เท่า 1,000 เท่าเนาะ เบิ่ง มอบให้บ่าวเวียงก่อนพี่น้อง ให้บ่าวเวียงบอกอีแม่ บ่าวเวียง สาธุเนาะ ขอบใจหลายเด้อแม่เด้อเนาะ ที่ว่าเงินให้บ่าวเวียงในมื้อนี้จำนวน 500,000 เนาะ ขอขอบมุกขอบใจหลาย ขอให้แม่อยู่ดีมีแฮง ปราศจากโรคภัยไข้เจ็บทั้งหลายทั้งปวงเด้อ ทำงานการหยังก็ขอให้เจริญรุ่งเรืองในหน้าที่การงานเด้อแม่เด้อ สาธุเนาะ เจ้าต้องขอบใจข่อยนำติ ขอบใจตู้ชิดเด้อเนาะ ขอบใจตู้ชิดที่ว่าเป็นสะพานบุญให้แม่เพิ่นอีกเทื่อหนึ่งเนาะ เมื่อบ่แลงนี่ข่อยก็สิไปซื้อนมให้ลูกเด้อนี่ 300,000 นี่ซื้อนมให้ลูก ข่อยก็ยังเหลือ 200,000 นมลูกเบิดพอดี เมียข่อยบอกมื้อเช้านี่ ข่อยก็แพมเพิร์สสิเบิดแล้วข่อย ยังเหลือ 200,000 ของข่อยนะ อันนี้นมให้ลูก 300,000 อ้าว พอดี โอ้ย เนาะ แม่เพิ่นก็ซอยทันเวลาพอดีเนาะ กำลังคิดอยู่ว่า โอ้ เมื่อบ่แลงนี่ได้ซื้อนมให้ลูกแล้ว ว่านมลูกยังเหลือแพ็คเดียวหนึ่ง พี่น้อง พอดี เนาะ ต่อชีวิตไปเนาะ แม่น ต่อชีวิตไปอีก พี่น้องเอ้ย ในช่วงนี้ก็ เธอก็บ่ได้กินหลายปานใดหรอก ลูกก็เริ่มห่างๆ เนี่ยละ ก็ถือว่าเริ่มใหญ่แล้ว แต่ว่ายังบ่ได้ให้ยานมนะ โดย ให้กิน เพราะว่าเด็กน้อยเพิ่นเว้าได้แล้ว ตอนนั้นว่าสิให้ยา เพิ่นเว้าว่าเพิ่นเมื่อย แล้วก็ได้ซื้อให้กินอีก โดย ก็มีแต่ว่าไปแบบนี้แหละ กินไปเรื่อยๆ ฮอดถึงเวลาเพิ่นน่ะ เพิ่นยาเองเพิ่น โดย มีแต่ว่าก็สิจบคลิปได้สบัดนี้เนาะ โดย จบแล้ว ขอบมุกขอบใจหลายพี่น้องเอ้ยเนาะ ขอบมุกขอบใจแม่เพิ่นหลาย แล้วก็ขอบมุกขอบใจ FC ที่คอยเบิ่งคอยชมเนาะเพียงเนาะ โดย มีแฮงไปอีกขั้นตอนหนึ่งพี่น้องเอ้ยเนาะ ไปซะ ไปสู่บ้านคำละพี่น้องเอ้ยเนาะ สบายดีเด้อเบิดสุขุสุคนเนาะ